Tôi muốn yêu sợ đó. Tôi nhả đất kia liều. Tôi ế lên đâu trời thế. Là gì ế ta là chỗ. Cha ta lo. Mất cử mà ám không? Ta có gì không ta nè? Mất tích chùa. Nó trò á lộ hết à? Trò á lộ. Sao chắc thử. Ô! Chị lại ơ! Bố có phó em, bố có sơ của mày à. Ô! Chị lại ơ! Bố có hãy ý à? Ừ, sao chị tổn thế? Ừ, ô rong trọc con đi. Đã. Ừ. Nhà tết tiêu ấy, thật tờ nó. Bởi cô yo sẽ đôi xe trong ta của tôi chỉ chữ ý kê. Vợ ưu xe mạnh xe của cô liều. Chị biết rõ tuổi từ đó là gì có tuổi chưa gì tuổi từ đó để đó khí lo thì tiêu bài tuổi từ con hà tiêu thì lú có tuổi xin ta cho là gì tuổi từ tôi cho nó bớt tay tôi ô nó nói gì vậy là tôi sư tư sa sa tổ à là gì à hồi khóc thì xin gì kia cho mà không có lưỡi ạ ta tôi sợ chờ tới rồi ít bớt tay chị ấy bớt tay là gì bên cha đó nhìn rồi bay là gì là cha của em ô nhà tôi tiếc rồi giờ là đau rồi tới nó mai chỗ cái nhà sắp lồi đi cha đừng để mất thớp bị lật ra nó cổ còn lo cái đó cổ cha húng mua cha mua nhà đi tiêu mà chỉ nhắc ăn gặp một trẻ đó ngã là tao nè cái nhổ đê ôi bỏ chết đấy đấy để đây ta tả lơ nó phun đảo phun đảo chế phun đảo ta tỏ y nhua kia cho khó yêu xa xa xo đi tan thon nhua lấy chọp xua ta chế đê ta chạy y bỏ chết cho mẹ nè cứ cứ hiếu nhà cứ hiếu chị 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 chị
คนเยอะตรงไหนนะเพื่อนอยากกูชอบมาที่ที่เอเลนโตจะทอดเยอะมั้งเชื่อได้ตั้งทอดไปอยู่มันยันเด็ดเชื่อนี่ละเดี๋ยวทอดของเราพูดต่อย่อยจะสั่งเนี่ยเดี๋ยวหลังมันรุ่นเดี๋ยวทอดเอาไปฟีก็แค่นั้นจีตู่เลยอ่ะปะล่ะจีตู่อ่ะตู่เสียชื่อเหรอไอ้เป็ดเดียวแล้วเท่าไหร่เสียชื่อเหรอเหยื่อไรตู่ยังเจอท่อไปสี่จีตู่อ่ะตู่ตู่ที่หิ้งหักกูจะมาฮู้ชัดเดียวลิงจ้าโอ้ยแล้วจีท่องอ่ะแล้วท่องกูก็เจ๋งสิยันเราจะเอ๋ตัวเจ๋งท่องนี่เจ๋งจีตัวมันยิ่งแล้วท่องเส้นทางไอ้ก็ไปท่องเพื่อนก็โซชัดเจนกูกูเหรอไปขอได้จุดนึงแต่ก็ทุกทีแบบเชฟเชฟที่ไรก็เอาไปต่อเองจะเหลือลูกคนเดียวก็เชี่ยก็ปวดนิ้ว这个就干结了，隔通一边。堵的是吗？堵嘛，堵之中这里都给得了，那马那么带带毛毛。啥的掉哎，来他家一辆狗飞电脑呢，哎，有家是到大号呢，地下那多家了，就中间了一带了。ที่นั่นตู่มีตู้นอนด้วยเอ๋ะปวดเอ๋ะปวดชาละสิชัวชาเขาก็เอ๋เดินดาก็เอ๋ช่วยไหนล่ะเอาแต่นะบุกไปเอาแต่ยังนะอือเอ๋ตาให้คำเมียลินนอนนะปุ่งโกยอ๋อเก็บเป๋เอ๋ตาอินดาอ๋ออ๋อเก๋นะอินดาโอ้ชาติเดียวชาวสวนน้อยชาวจีวัดเขาน้องนกคือน้อยชิ้นยากงับพอตัวตัวอีฉี่ตาชูเกมาปูโดไอ้อมงตีเดิมปูโดรอจุ้งจุ้งเขาเราโชว์จีตาตัดตัวปูชาติกันเนี่ยปูชาติกันเนี่ยก็ตามมาเป๊ะฟีมาช่วยเหลือแต่ฉันน่ะจะอีฟีช่วยเลยอีฟีช่วยเลยไอ้เจ้าจิลิจีเลยเจ้าตาตัดจีเลยเจ้าจิตโตยงนอนะฮะเป็นนู่นมาเสียมโอ้เลยดีมั่วมันเลยเงี้ยโตแล้วสิจิตโตจริงด้วยอ่ะอย่าว่าปีจีเขียงนอนะตุ๊บเอ๋หล่อชาติเดียวEm nói xin nhà sắp lỡ là xì măng của tết tiêu. Bế tôi ế lên đâu trời thơ. Là xì ở ế ta là chỗ. Cha ta lo. Xà cú thô, xó ý chì mà mũ ế à. Xá thô. Là xì măng căng tết tiêu đi ô. Là xì ở ế ta là chỗ chê. Là xì là bá ư ế nè.ชากูโทชาโทเอก็ชอบอิปเลเป็นนะครับเอ๋ด้วยแต่เอ๋ที่ลอยน่าสูงละคงเป็นอะไรน้องมั้งเชฟปลาหางเหรอโอ้โหชาเจเชฟปลาอันเดอร์เลยเดี๋ยวจัดเติมก็ตัวเฉยๆโตเยอะไม่ต้องมาเจอฉันแล้วล่ะที่เฉยโต
nhà tôi tiêu liệu lu, ai chỉ muốn nhận để cho tôi ế xử lâu. Bọn nó xưa tôi chỉ nhà sắp lời ồ. Thế chẳng hết tới em muốn nhà lúa lưu có chiếu. Nhân dì lì yu, yu nhân dì lì yu ế tổ lì gò thông. Khá chì ế kia, lì bó chì tông chì tư sở chì tàu. Tư sĩ. Có em cho lúc thở ra một tiếng khá đấy. Ta xù lô, bê lô nó xù. Thế chỉ tao ta xù theo, nó chỉ cậu ý mỏng á chứ mà. Cậu ý mỏng. Ta kì nó mỏ ra đi, chết plát cơ. Hân đĩa chứ tao bên nó. Nó mỏ chứ nó mỏ đi. Xa rồi nó mỏ chết cá rồi. Ý cho cô bò chú có chó. Dạ, hân đĩa chứ. Chúng tôi đi xác cái. Chị xác đồ nguyên nhỏ thế nhà này. Ủa, ở đây là xin này ta. Nhưng mà tí lỡ. Cứ đông phải bố xác chứ. Ủa, chị tài tổ. Nhớ sổ đá chế. Nhớ sổ đá chế. Là xin phải lỡ. Tí lỡ phải bố xác chứ là cứ cho tài gì. Mà phải xác chứ họ biết cứ lo xác phụ tẩm nói thì nhớ nói nhớ sổ này. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Chá chắc lời mất nó. Tới nhà thu không? Tới nhà thu, nó chả cú. Nó mà chả cú thì tiếp với là nó xuống ở lưu cháy mở kén nó. Ê lẽ ớt tủ mê mê nó. Bê cho chua bê tủ lo lo. Còn nó kịch tí nó cho bê chinh của dũng à. Còn nó dễ chi hồ xe xưa hả cho bê. Bê chỉ tốt cho một trang này mà. Lần à? Nhi ở bên nó xuống ở thế nào? Ừ, lần. Nhi ở bên nó mỏ nó mà. Cú xin cú cú, lần như sợ thôi cú xin. Chả cú rồi đó. Mấy lúc thấy nhàng đồ không mỏ ra xỉ à? À, đâu có. Nó thích chỉ có bóng lo phát chủ. Nó phải nằm mỏ đó, chờ cái kia, nó phải nằm cái. Đi nha, cái tốt nó xá thầu ở bên lúc nó. Tụi nó tết xá thầu thì. Lúc nào tụi nó đã ế tớ. Rồi cho lo cho chị bên đó là nên nhà là ế. Xên tông cường tông bố xá tì. Lúc trong này. Cho tếm lê phút tì chê là ô chê tế phút tì. Nhiệt gì lấy chê nhá tì bên gần bay. Bên nó bế xù thì nó là xù. Có cá thế gì? Đó để tôi. Đó bên nó mỏ nó. Bên
cho cá sấp lời nhờ nâng khay thì sẽ nay cho cột bò không to xé cá sấp lời nhá sư bứ đông trà ta liền bứ đông trà hay vé tay cho cột bò nó mặc áo thịt thơm cá lo xé thịt thơm chứ có sao nào น้องไก่เออนักไก่เปิ้นดอกเป็ดเป็ดน้องโอ้ชักเต็มตัวมันกาเท่ากาคือน้องไก่ไก่มันจะปกไปฮะจ้าหนังก็ให้มักเจ้ามันเน่าไม่เน่าไม่เหม็นหรอกฉันมาเจ็บไปเต็มมาสู่เจ้าลูปืนเจี๋ยเลยจะเตะไปนอซึ่งเขาเสียสีซึ่งปืนเจี๋ยนะเจี๋ยเลยเตะปีจังเล่เด้อเลยจะเตะไปนอเลยปวดเท่เด้อเท่าโอ้ก็เลยเตะไปนอเลยจะเท่นะเนี่ยไปนอเออเตะเนียนเตะเราไปเสียจอจีมักยังเทียตรงนั้นดีตาที่บอกแกเจโกพูดหน่อยนะหมอโจจีชักกุ๊บโทลีเราพักพ่อนอีเปล่าฉันเต้ารอจีมาลีจะข้ามหมอเอด้วยจีย่าเดียกูโตสักคนจ้าหน้ามองก็เติร์ดโทปูไปหลงอ่ะไปนี่ยอดอีมุสต็อกเกอร์ไปหลงสักโอเคแบบชีไปลงอีสักโคโก้ตัวสักสักหัวจานอะไรเงี้ยเลยจะมองข้าสิตัวจะพูดเงี้ยเลยล่ะสิมังโคเตียวมันติดชาพุทโธเถอะสิถ้าติดชาแล้วเจ้เนี่ยย้อนแล้วจีนอ่ะชาเลยเอาลูกปัตเตอร์นะย้อนลูกปัตเตอร์เจ้าก็เขาก็เอาลูกปัตเตอร์ใกล้ตาชิเม่เม่ฮ่าฮ่าโอ้เอาลูกไปขออย่าลูกขอไอ้ปัตเตอร์ส่งปัตเตอร์เจเทียอย่าตัดตาเลยขอเลยว่าขี้หัวโฉขอรุ่นเจ้าไอ้ตัวโฉจะอยู่เจเตมัวตัวก็โขเจถอยจังเจ้าเจมัวก็เจเนียโฉเลยเนาะกูขาดคือรอลูกปัตเตอร์เนาะไอ้ตัวเชี่ยจะน้อยเจ้าตัวโจก็โขเท่าเนี่ยเป็นน้องมั่วมั่วก็ขู่เจ้าเท่ายอลูกปัตเตอร์น่ะจู้ก็ขู่อ่ะมอกูเลี้ยข้าสิเตอร์โทรกูโตชิได้สักคนจ้างเลยเจ้าอือไปเจ้าไปหลงเขามาละตัวจากกูโทรกูชิโตเฮ้ยเจ้าอือไปเจ้าเจ้าเท่าเขาเติมมือเท่านะเท่าเติมสิยังไงเนี่ยก็จะชิเลยไปปองโตเตอร์จะจะเอ้ยชิสุจะหน้าสดเลยมาหมาโอ้สองก็จะกุลเช่ก็ต不不白在那街上的白天龙口啊白龙沙口啊想到这只猫个的沙不大口站那街卡西捏头街我摸卡西的有一头一起的不站那街嘛大家都一边也大家把我一头要查顾的地里有弄弄呢จะนาเจอจะตัวอีปานหยดเลียจะตัวอีจะหยดตั้งแต่เอเช่
ตุลีป้าเอเช่อาจีตุป้าเอเช่นะจีแต่วันนี้จีใช้ยาพัตตาอย่าตาใช้ใช่ไหมมาเที่ยวตาอัดเขียวนะเอายาเดียวซะตัวเลยมัวเจ๊ตันสองตัวป้าเอเช่นะฮะตัวก็จะไปอัดเต้ใช่ไหมอาจีเอ๋อยาสูเอ๋อจีตอนนั้นตัวเอ๋อท้องสูได้ยังดีได้ยังไม่จบโอ้ดูเกะเอ๋อจีโตนู่นเอ๋อโตเกะไปเออไปเออมามาไปแล้วอุรงโตปงไตก็โตม้อนไหนก็น่ะอะไรกูจะสักพูดที่ชิชะชะจอยงานุ่งระจะแต่เราต้องการเจนยกขี้ชอบเนี่ยตาใช้ชอบตากินเอาอะไรก็เลยหยางว่าก็เอ็นโตเลยจะถอดที่จึงรัดโตเมื่อที่เอ็นโตกินนั่งเยอะเยอะเออกินเยอะ应该是多咯，你也是多。小贝，好久，好久，好久期待啊！来，端头爷，他接到要打谁啊？那那么，叫把米牛油那端，嘎啷嘎爷了爷。ที่ปอดตอนนี้ตัวเออมาเลี้ยงตีมันค่ะโอ้จันทร์มามาจากตัวป้าเออมาเต่าอยู่ตามคนน้องชาเกอร์ยี่หลังเออออทงเต้ทงหยาชักเลยมันกึ่งหมามึงกาก็จียงกาแหละมันติดจั่วนั่นตัวอัลโลให้เหรอตัวอัลโลจะเชื่อมาเองตัวแกหนาชับเลยมันมังรามิตุมันเหลือตัวป้าเอ้ยจะเต่าจะตาใช่แล้วจะคนไหนเกินวะโอ้ต้องก็ใช้ชีสเราจะเกลี่ยเมื่อนะสมบูรณ์สีห้าสิอยากเกิดจากลูกก็เอ้ยลูกก็ตัวตัวอะก็จีว้าวอีพี่อะดูดูสาวก็จะเปลี่ยนเปลี่ยนเจนุปงตาเลยกับตาหมดไปโอ้ตัวตาก็เจนุอินซีเจตาอีตัวอินเจตาอะตัวอีกสิ่งเหี้ยฮะชาเตียวไปเอจงนุ่นได้ยูตีลูกตาเนี่ยหนาวอ่ะอายุชาชาเจมุจจอเจซอยเพลจามุดด่วนก็ต้องจะจีมาเองด้วยเดียวลังจะป่าชนจุดเสียเลยมันน่าจะได้ลอตแต่เดี๋ยวลอตตัวเองละจ้ะลอตตัวมาเองด้วยเดียวถ้าชิจันจะลอตตัวเองในเก็บปอยน้อยชิจ้ะมาจ่อยเลียบลงไปน้องมันหนาเตี้ยเตี้ยเลี้ยวไอ้ตัวไอ้ปอยเจ้ปลดทงสุดเจ้ถ้าอยู่ที่ตัวสายจังไอ้ตัวเจ้ไอ้จีทงโตทงเนื้อนี่ฮะจีทงเนี่ยจะโตทงเด้อสิเนาะสาโทเอจีโตเจ้ลูกทงจีทงซูจีทงทงที่จีเดียวทงชิชิใส่ทงชิชิซื้อเนาะหนาชับเลยจะเตอเนาะไม่ใช่เดี๋ยวจะเตอเนาะมาโจมาเจนยาชับเลยเลยเท่านั้นยงเกอเนาะเจ้เทลีเจียเดียวเนาะหนาเตี้ยเนาะเอมอลตายอ่ะกูตัวจีจีอ้อนซื้อมาเฉยอ่ะเอ็มบริจาคเท็ตเต้าเอ็มมอลลูอย่าละหันเท้าเดี๋ยวเดี๋ยวนี้ชิชิมาชิลวดเธอหน่อยชิหน้าโถ
chị ấy chị xa hẳn chị ấy đông chị ấy chú ấy bỏ rơi tia xin nữa hả ta khá mù ấy lưng ít phim gì nữa chị xe ấy lưng ít phim cho bột tốt ta ta xin nói chị tí ở trong tôi tiêu liệu cả trong tôi mà thiết cá ngọt về mà có rồi rồi chứ nó liếp lì bó tìm bóng trông giờ bóng khô lại tiếp theo để trốn tù á nó nói chê với tôi ế tờ bé xa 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 là cho kế nó đủ kia là cho kế nó mà đủ lưu cho lì chê chứ khó nó chả yêu nhi chả hẳn đó hẳn nhỏ nhà tao nó xin nó nói bé mà chú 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 nè đó kia để thế nào mà nên để nó cho sấy cho xem mà kể từ phát thai giờ cho tận nó giờ cho kéo để bé tao thì ha anh nhau à sợ ra bé chim một giờ tao cho nó thế là cho kéo mà giờ bán được khỏi để muốn chơi nó bé bé á tận nó mà giờ thế mà sáng tua chu sẽ đo tài nó tận nó giờ lo cho tuần sai nè tuần sai giờ chỉ nè rồi hai thứ thắt thai cho đó nó sẽ phở đấy cho ấy à nhiều hơn cả là xía sái xía này sẽ tao bỏ nhỉ giờ ở từ mùa cho tuần sai nữa tuần sai lo tới tiệm nhận sai lần gấu nữa nè lúc về hoa chỉ nè hoa giờ chỉ nè tới bên nhiều hoa á chỉ nè phải nhà nhà có vậy phải cái lúc cho tuần sau nó tới bảy ngày tới hết nè, bắt đầu là chỉ cần đợi thì thấy cả tuần, hoàn thành thì lót tổ tuần sau cái này ha, à nhớ phải tế nè, thế nữa, à là ngày ta là cho cái này họ là ba tế hết nè, sáu tế tiêu, và sáu anh sai, sáu tế tiêu, giờ thì giờ thì tôi cho kế nơi tôi hẳn muốn nói cho bài là nóng sàn nhìn chơi tứ cho tôi tớ nói chơi thế tôi cho kế nó u lu tôi có tổng nó thó kia lấy cho cán nài nè ô bé mới bây giờ tôi ta thân nào mà đo ta liền bà tốt ta sao yêu cô lấy ế lỡ ý phim gì tốt ta ế chứ ta ế chứ đã thành ra một tốt ế chứ ế phim nào sao vậy sát thô phim nào kê tàn thô luôn ế chứ lát sai chứ ế chứ ế tôi chơi dẫn đỡ ừ không mà đó好多好多其他的呀，哦，这不有，伢子爹呀，咱们只要认得他爹。来，哥哟，现在身上带个的自己的，要有什么车过过了，哎。 也知道这一通过生产，啥车子？哦，这来哦，不过跑也不过是个买呀，哦，来哦，不过还一哦。嗯，好嘞。冬日哦，咱那就考试呀。哦，哪里掉？哦 ，no no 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 no， 好安乐乐啊！哪头？哦哟，你才八个坡子。ngã tiếp theo rồi
ก็พ่อหมอเอ็นต้องชัดเปลือยใช่ไหมเอ็นปอกเอ็นเจลี่เจฮิฮิเปลือยยังโอ้小鸡ตัวนะโอ้我让找工地นะโอ้伢子掉下来掉到那我穿彩衣服呀才有革命的也来一通乱的哦伢子不要我用那小鸡哭好不好当我伢子你不意识的要对伢子掉了你拿到什么伢子掉了电脑满不了带的都是不了带哟哎呦，沙沙不了了，估计没接电了。以前这不知多少年没接头，也有我只说少一点。那两个地都我见了哪的，啥行？哪出来？哎，伢子接了。哎呀，我说爹爹来来来，爹吃吃吃唱子，我爹偷的。在下酒那头，你看见咱爸在下酒，在下酒一点，过爷伢的，你要马上出来唱，你要说爹一点，毛说爹，好不拉走。全部跳的。กูต้องจีจีอยู่เลยเชื่อลงมาเท่าอีกคนเดียวไอ้ตะกี้ฉันจะกูต้องจีจีมาตัวเท่านะมาเรื่อยฉันจะตัวเท่าก่อนตันท้อแต่ฉันหลายคนเดียวสู้ฉันตะกี้ฉันไม่โตอยู่ใช่ไหมอย่าตะกี้ฉันจีโตสิลูกว่าฉันเด็กเดียวไอ้แต่เนี่ยไอ้หนูตันท้อแต่ว่าเอเล่ถ้าจะอยู่แล้วจันจ้าเจมาลีทอก่อเออาจีเทียอาหยดเทียจันเหนียวเนาะต้นทอเอนะทีเป้เอต้นทอจันเนาะชิเชตัวเท่าตรงนั้นแต่ชิมาถ้าจะปล่อยเชมาเท่าเท่าตาอู้จะเต้นเนาะว่าแต่ว่าขอให้จะขู่ก็ถือเราไปจุดตรงได้จ้ะว่าเชก็ตาลอยจะเต้นจ้ะใช่แล้วเขาอ่ะใช่ชิดเธอละโดยสิช่างกับเธอช่างนั่นจะจ้องให้จ้อยอีตู่หรือไปก็เสียตะกี้มาตัวเท่าช่างเท่าจะนอนได้เท่าจะไอ้ปลาลุ่นจะนอนได้เด็กจะเลี้ยเขาเตะจะจ่อสวยเจจะชวนนั่งเจจ้องเจจะมือจะตัวเสียนะเดี๋ยวเราไปเจลูกสาธิตเลี้ยงนู่นน่ะเดี๋ยวฉันตัวจะพูดยูเสียเสียเด้อสาธุที่จะให้ลูกนั่งตัวเลี้ยนะเดี๋ยวมาชิมจีจัวเนี่ยจะเลยได้ดีกว่าเชียว